పట్టుబడే ధిక్కారముతో అవినీతిని గట్టి గట్టి కొడదాం. ముష్కర తస్కర మూకలపై పెను సింగపు గర్జన చేద్దాం. దష్టను వేసిన దుష్టులని ఎలుపెక్కిన దృష్టితో భయపెడదాం. గద్దెను ఎక్కిన భ్రష్టులని పద ఉక్కిరి బిక్కిరి చేద్దాం. పెను దోపిడిదారుల పెత్తనమే ఇక వద్దని చిత్తుగా పడగొడదాం. క్షణ క్షణ దీక్షతో దక్షతతో ఘన లక్ష్యము తక్షణమే కొడదా. గర్జన సింహ గర్జన, గర్జన సింహ గర్జన. గళములు ఉరమక పదములు ఉరకగ ఉప్పెనై, రుదిరపు కణములు సలసల మొరగగ జ్వాలలై, పొగరుతో నలములు మెలికెలు తిరుగుతూ క్రోధమవ్వగానే కలపడి తలపడి దత్తరిల్లు మహాయుద్ధమై. తొడగొట్టిన ముట్టడి కట్టడిలో పలు నీచపు బుద్ధుల పని పడగా, మెడలను వంచిని దుష్టులనే గత వైభవ దుర్గమునే గడగా. హక్కుమనే ధిక్కారముతో అవినీతిని గట్టి గట్టి కొడగా, పుష్కర తస్కర మూకలపై పెను సింగపు గర్జన చేద్దాం. గజవనుకును శత్రువే, ఎదరక నిలిచిన పొడమిని కరుచును సత్యమే. చరితలో నిలిచెడు తలములు తలచెడు పోరు ఇప్పుడేలే, దళముగ బలపడి బిక్కటిల్లు కర శబ్దమై. ఒకరెక్కిన రక్కసి రెక్కలకే పదునెక్కిన దృక్కుతో ఎదురెళదా, చిచ్చులమై పడబాకులమై నలు పక్కల దిక్కులనే గర్జన, గర్జన సింహ గర్జన, సింహ గర్జన. హక్కుమనే ధిక్కారముతో అవినీతిని గట్టి గట్టి కొడదాం. ముష్కర తస్కర మూకలపై పెను సింగపు గర్జన చేద్దాం. దష్టను వేసిన దుష్టులని ఎలుపెక్కిన దృష్టితో భయపెడదాం. గద్దెను ఎక్కిన భ్రష్టులని పద ఉక్కిరి బిక్కిరి చేద్దాం. పెను దోపిడిదారుల పెత్తనమే ఇక వద్దని చిత్తుగా పడగొడదాం. క్షణ క్షణ దీక్షతో దక్షతతో ఘన లక్ష్యము తక్షణమే కొడదా. సమాచారం ప్రకారం మనదేశం పార్టీ హవా స్పష్టంగా కనిపిస్తోంది. అన్ని కౌంటింగ్ కేంద్రాలలో 4వ రౌండు లెక్కింపు పూర్తయ్యేసరికి మనదేశం పార్టీ అభ్యర్థులు దాదాపు 3వ వంతు ఆధిక్యంలో ఉన్నారని తెలిసింది. తుది ఫలితం ఇంకా సేపట్లో వెల్లడవుతుంది. ఇదిలా ఉండగా ప్రతిపక్ష నేతలలో ఆందోళనలు నెలకొన్నాయి. కౌంటింగ్ శిబిరాలలో చాలా ఉత్కంఠ నెలకొంది. తాజా సమాచారం ప్రకారం మనదేశం పార్టీ కనీవిని రీతిలో అధికారులను చేజిక్కించుకునేలా సార్, మనం 190 సీట్లు లీడింగ్ లో ఉన్నాం సార్. విజయం విజయం ఘన విజయం, విజయం విజయం శుభ సమయం. విజయం విజయం ఘన విజయం, విజయం విజయం శుభ సమయం. జయహోనాదం యదలో మోదం, వదనాల వెలిగే హాసం. విజయం విజయం ఘన విజయం, విజయం విజయం శుభ సమయం.
కోసం మారనే నందనల్లా కేతనం భాసితం రాజసంగా దైవమే చేసిన సంతకంలా రాజ్యమే పిలిచింది రాజుగా నిలిపింది శుభగీతం సుమపాతం మెరిసి ఏం రాస్తున్నావు? ఆనందమూరి నేడు మీరు సాధించిన విజయం గురించి రాస్తున్నాను స్వామి. మీలాంటి వ్యక్తిని పట్టుకుని ఎన్ని నిందలు మోపారు. వాళ్ళందరికీ ఈ ఘన విజయం ఓ గొప్ప చెంపదెబ్బ. లక్ష్మి, నువ్వు నా దేవతవే. మళ్ళీ నాకు సుఖ సంతోషాలని, ఆరోగ్యాన్ని, అధికారాన్ని తీసుకొచ్చావు. నిజంగా నువ్వు నా జీవితంలోకి ఒక లక్ష్మీదేవిలా వచ్చావు. హాసం గుండెల్లో లోపల ఆనందమూరి నేడు Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.